এন গরি জংলার ভিতরে রাখি যর গই দি। ও ফুত, তোঁয়ারে ফেডত লই শত শত রাইত ঘুম যাই ন ফারি। অনেক ফ্যামিলি দেহা যায় মুহাব্বতর মা বাফরে মারের দে, ঘরত্তুন বাইর গরি দের দে। কিন্তু কিতাবত লেখের দে, মাইয়াফোয়ার মা আছিল দে বেশি হারাফ, বড় একজন নেককার মানুষ। অনর মারে দেহা যার দে, অনর মা ইবা বেশি নেককার মহিলা, পর্দানশীন মহিলা। ও বাজি, স্বামীও নেককার। এই ফোয়া ইবার মা আছিল দে, মাও বেশি ভালা মাইয়াফোয়া আছিল, নেককার মহিলা আছিল। বিবিয়ে হদ্দে, ও প্রাণের স্বামী, আঁত্তুন উগ্গা মা আছে দে, আঁর বিয়া শাদি অই গিয়ই, আঁর মাত্তুন ঘরর মাঝে হনকিয়া নাই। মায়ে ঘরর দুয়ারত বই বই হাঁদের দে, অনে পারমিশন দিলি, অনুমতি দিলি, আঁর মারে এক্কিনি আঁর হাছে আনিত ফাইজ্জুম। মায়ে আঁরে দেখিবো, আঁইও আঁর মারে দেইক্কুম, মা ঝি দুনোজনর কলিজা ঠান্ডা অইবো। স্বামী তো ভালা মানুষ আছিল, নেককার আছিল। ও বিবি, ঠিক আছে, অনর আম্মাজানরে আঁর বাড়ির মাঝে আনো। এবার বাড়িত আইন্যে, কিন্তু কিতাবত লেখের দে, মাইয়াফোয়ার মা আছিল দে বেশি হারাফ, স্বামীর মা আছিল দে বড় নেককার। ইবা অল্প দিনর ভিতরে ষড়যন্ত্র শুরু গইজ্জে। মার বিরুদ্ধে বিভিন্ন কথাবার্তা হর, মাইয়ারে মগজ ধুলাই গরের, ধোঁকা দের। ও মাইয়া, আঁই ন থাইক্কুম, আঁই যাইয়ুম গই। ও মা, কিয়া? তোঁয়ার স্বামীরে হইবা দে, তোঁয়ার শাশুড়ি আঁরে বেশি ঘৃণা গরের, আঁরে অবজ্ঞা গরের। আঁই ঘর ইয়ানত আছি দে, ভাত দুয়া হাইদ্দে, ইয়ান বরদাস্ত গরিত ন ফারের। তোঁয়ার শাশুড়ি চার দে, আঁই ঘর ইয়ানত্তুন বাইরে যাইবল্লাই। এই রকম কিছু হারাফ কথা স্বামীর মার বিরুদ্ধে বিভিন্ন কথাবার্তা যখন মাইয়ার মগজর ভিতরে ঢুকাই দি, মাইয়া হদ্দে, অনে টেনশন ন গইজ্জন। আঁর স্বামী যখন আইবো রাতিয়া, আঁই বিয়াগ্গিন বুঝাই দিয়ুম আজিয়া। স্বামী যখন ঘরত ঢুইক্কে, বিবি আস্তে আস্তে গরি হানে হানে হর, ও স্বামী, মনে গইজ্জিলাম দে অনর মা বেশি নেককার মাইয়াফোয়া। ইবা তো আসলে ভালা নয়। হদ্দে, কি হইতে লাইগ্গো দে, আঁর মা তো ভালা, পর্দানশীন মহিলা। ও স্বামী, অনর মায়ে আঁর মারে বেশি বেশি হষ্ট দের, আঁর মারে ঘৃণা গরের। অনর মায়ে চার দে আঁর মারে ঘর ইয়ানত্তুন বাইর গরি দিবার লাই। স্বামীয়ে চোগর ফানি ছাড়ি দি, ও বিবি, আঁর মার বিরুদ্ধে হতা ন হইয়ো। ইক্কিনি আঁর মায়ে হষ্ট দিলো, বয়স অই গিয়ে, সইজ্য গরিবা, আর হদিন বাঁচিবো? এন হইয়েরে বিবিরে তসল্লি দের, সান্ত্বনা দের। কিন্তু এত হারাফ মাইয়াফোয়া আছিল দে, নিজর মাইয়ার মগজ ধুলাই গইজ্জে দে। ও ঝি, ন, ন, আঁই ঘর ইয়ানত ন থাইক্কুম, হয়তো তোঁয়ার স্বামীর মায়ে থাকিবো অথবা আঁই থাইক্কুম, উ থাকিলে আঁই ন থাইক্কুম, আঁই যাইয়ুম গই। চঅ বা, এতাল্লাই পর্দানশীন মা খালা মা বইনল, অনেক মা আছে দে, নিজর মাইয়া অলরে প্রশ্রয় দেয়। চাইয়ো না বা, মা বাফত্তুন আলগ গরিবার লাই, মুহাব্বতর ভাই অলত্তুন, বইন অলত্তুন পৃথক গরিবার লাই চেষ্টা ন গরিবন। মাইয়ারে বুঝ দিবন দে, ও ঝি, মা বাফ ছাড়িয়েরে লাল শাড়ি ফরি স্বামীর ঘরর মাঝে ঢুইক্কো দে, ইয়ান তোঁয়ার আসল ঠিকানা। স্বামীরে যেমনি ভাবে ইজ্জত গরিবা, কদর গরিবা, স্বামীর মা বাফরও সম্মান গরিবা। মা বাফ মনে গরিয়েরে বেশি বেশি মুহাব্বত গরিবা। এন হইয়েরে মাইয়ার মা বাফত্তুন মাইয়ারে বুঝ দন্নান, ওয়াজ ইয়ান গরন্নান দরকার আছে নাকি নাই? ইবা হদ্দে, আঁই ন থাইক্কুম। হদ্দে, তোঁয়ার শাশুড়ি আঁরে বরদাস্ত গরিত ন ফারের। এইভাবে মাইয়া প্রতিদিন স্বামীরে হর, ও স্বামী, ইয়া কেন গইত্তাম? আরেকদিন সকালে সূর্য উদিত অনর ফরে মুহাব্বতর মা গুজরি হাঁদি উইট্টে। ও ফুত, তুঁই হডে আছো? ফোয়া হদ্দে, ও মা, আঁই তো বাড়িত আছি। ও ফুত, আঁর চোগর জুতি গিয়ে গই, আঁই অন্ধ বনি গেলাম। আঁই চোগে ন দেখির, কেন গইত্তাম? মায়ও হাঁদের, কলিজার টুকরা সন্তানও হাঁদের। মা ফোয়া দুনোজন বেড়াই ধরি হাঁদেরদে, আকাশ বাতাস ফইজ্জন্ত কান্না শুরু গরি দিয়ে। ও মা, টেনশন ন গইজ্জন, আল্লাহ হয়তো ফরীক্ষা গরেরদে। এনে মুহাব্বতর বিবি ডাক মারের, ও স্বামী, এতদিন ফইজ্জন্ত অনর মায়ে চোগে দেইক্কি, নিজে নিজে চাই চাইয়েরে চলাফিরা গইজ্জি। আজিয়া আন্ধ গিয়ে গই, ইবারে আঁই ধরি ধরি ঘরত্তুন বাইর গরি ন ফাইজ্জুম, ঘরর ভিতরে ঢুকাইতে ন ফাইজ্জুম, হানা ফিনা টেবিলর মাঝে আনি দিত ন ফাইজ্জুম। এই আন্ধা ইবার সেবা কিন্তু আঁই গরি ন ফাইজ্জুম। হয়তো তোঁয়ার মারে ঘরত্তুন বাইর গরি দঅ, না হয় আঁরা মা ঝি দুনোজন ঘর ইয়ান ছাইরগুম, ঘরত্তুন যাইয়ুম গই। এইভাবে বিভিন্ন ভাবে হষ্ট দের, স্বামীর দিলর মাঝে আঘাত আগিয়ে, ব্যথা আগিয়ে। চোগর হোনদি ফানি ছাড়ি দি মারে হদ্দে, মা, আঁই যাইয়ুম গই সারাদিন ব্যবসা গরিবার লাই, দোকান গরিবার লাই। আঁই সারাদিন টাইম বাজারর মাঝে ব্যবসা গইজ্জুম। এডে দিনর বেলায় অনরে হতিন হষ্ট দে আঁই তো ন জানি। অনে চোগেও ন দেখন। হানার ভিতরে বিষ মিক্সচার গরি, বিষ প্রয়োগ গরি হাবাইতো ফারে। মারে মা, অনরে জল্লাদ ইবার হাতর মাঝে দঅনত্তুন বড় অরণ্য জঙ্গলর ভিতরে রাখি আইস্যুম গই। এন হইয়েরে মারে ঘরত্তুন বাইর গরি লই যার গই দে জঙ্গলর ভিতরে। অবুক জঙ্গলর মধ্যে রাখিয়েরে সন্তান যখন ওয়াপেস বাড়ির দিকে আই যার গই, মায়ে ডাক মারি হদ্দে, ও ছেলে, হডে যাইতা লাইগ্যো দে? ও ফুত, আঁর চোগর জুতি গিয়ে, আঁই অন্ধা বনি গেলাম, চোগে ন দেখি। আঁরে হডে রাইক্যো দে, হন জাগার মাঝে আইন্যো দে? ও মা, ইয়ান হনিকিয়ার বাড়ি নয়, হনিকিয়ার ঘর নয়। ডাইরেক্ট জঙ্গলর ভিতরে অনরে রাখি যাইর গই দে। ও ফুত, কিয়া? আঁই মা তো এডে থাকি ন ফাইজ্জুম। আঁর চোগর মাঝে ঘুম ন আইবো। হিংস্র প্রাণী বাইরিয়েরে আঁরে ছিঁড়ি ফাড়িয়ে ভক্ষণ গরি ফেলাইবো। ও ফুত রে, 10 মাস 10 দিন ফইজ্জন্ত তোঁয়ারে হষ্ট গরি ফেডত রাইক্কিলাম দে। দুনিয়া দেখাইয়েরে 2 বছর ফইজ্জন্ত বুকের দুধ পান গরাইলাম। ও ছেলে, আস্তাই ধরি ধরি আঁডা শিখাই দে আঁই ভালা না। এন্ডিল্লা কলিজার টুকরা মা ইবারে কেনে জঙ্গলর ভিতরে রাখি যর গই দে? ও ভাই, একজন উর্দু কবি বেশি সুন্দর গরি হদ্দে, میری اماں ہے کتنی اچھی، میری ماں ہے کتنی سچی، پالا تھا مجھے گود میں لے کر، پھرتی رہتی دن بھر رات بھر، روتا دیکھتا چھاتی لگاتی، چومتی اور دودھ پلاتی، بچپن جب یاد آتی، میرے دل کی کلی کھل جاتی۔ انگلی پکڑ کر پاؤں چلایا، کبھی اٹھایا، کبھی بٹھایا، گہوارے میں کبھی جھلانا، بوری دینا اور سلانا۔ میری اماں ہے میری اماں، تیری خدمت میرے ایمان۔ اماں تو ہے خدا کی رحمت، تیری خفگی خدا کی لعنت۔ فرمانا ماں ضروری ہے، تعمیل قرآن ضروری ہے۔ বড় গরি হঅ সুবহান। কলিজার টুকরা মা, কেমন মা হইত ফারন্নি? پالا تھا مجھے گود میں لے کر۔ ও মা, অনে আঁরে বুকত লই, কুলত লইয়েরে হষ্ট গরি ফাইল্লন দে। روتا دیکھتا چھاتی لگاتی۔ আঁরা ফুজ্জি অলে হাঁদিলে মতর মুহাব্বতর মা আইয়েরে এন গরি বুকত বাজাই লইতো। چومتی اور دودھ پلاتی۔ ও মা, আঁরে চুমা খাইলান দে। মাথার তালু থেকে পায়ের তালু পর্যন্ত শরীরর মাঝে হনো জাগা বাকি নাই। আঁরার মুহাব্বতর মা বাফর ওঁঠ ন বাজে দে। এন্ডিল্লা ওষ্ঠ দুনুয়া লাগাই লাগাই চুমা খাইয়ন দে মা। অনে আঁরে বুকের দুধ পান গরাইয়ন দে মা। بچپن جو بھی یاد آتی، میرے دل کی کلی کھل جاتی۔ ওই শৈশবর হতা, ছোড় হালর হতা যদি মনত ফরে, ও বাবা, অন্তর ফাড়ি যাগই, কলিজা ইয়ান ছিড়ি যাগই। আজিয়া হড়ে গিয়ে মা, হড়ে গিয়ে বাফ, অন্ধকার কবরর মাঝে শুই রইয়ে দে। আর অনেক মুরব্বি অল, যুবক ভাই অল আজিয়ার মাহফিলর মাঝে আছে দে, যারা মা হারাই ফেইল্যে অথবা মা বাফ দুনোজন হারাই ফেইল্যে, মাহফিল শেষ গরি বাড়ি যায়, মা বাফ বুলি হই ডাকি ন ফারে। শুক্রবারে জুমার নামাজ যান ফরি ঘরত যাইয়েরে মা বাফর সুগন্ধি ন ফায়। ঈদ কোরবানি, ঈদর নামাজ ফরি ঘরত যাইয়েরে মা বাফর কদম ধরি সালাম গরি ন ফারেদ্দে। ও মা বাফ, আজিয়া হড়ে গিয়ন গই দে, পিঁডা বাড়ি গছাই দি, গাছ গুছালা গছাই দি, এন গরি ঘর দুয়ার আঁধার গরিয়েরে, ফুজি অলরে শোক সাগরর মাঝে ভাসাই দি, মুহাব্বতর মা বাফ অন্ধকার কবরর মাঝে শুই রইয়ে। ও ভাই, এতল্লাই মা বাফ থাকিতে কদর গরো, মা বাফর ইজ্জত গরো গই, মা বাফরে সম্মান গরো গই। মা বাফরে যদি ইজ্জত গরিত ফাইল্লে, মা বাফর মনান খুশি গরিত ফাইল্লে, আল্লায়ে ফোয়া ইবারে জিরোত্তুন হিরো বানাই দিবো। 80 বছরর তলাত্তুন আঁর খোদা তুলি লইবো, জগতর মাঝে দামি সম্মানী বানাই দিবো দে মা বাফর দোয়ার বদৌলতে। বড় গরি হও, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া তইলে আঁরাত্তুন মা বাফর সেবা গরন্নান দরকার আছে নাকি নাই? আল্লাহ হদ্দে, "ওয়া বিল ওয়ালিদাইনি ইহসানা।" ও বান্দা, মা বাফর লই সৎ আচরণ গরিবা, ভালো ব্যবহার গরিবা। মা বাফর দিকে চোগরে লাল লাল গরি ন চাইবা, মা বাফরে ধমক দিয়েরে হতা ন হইবা। হারন কিয়া? মা বাফে আঁরাল্লাই হষ্ট গইজ্জে দে, ফোয়া ইবারে যদি ডঁর গরিত ফাইল্লি, আঁর ফোয়া উয়া ডুয়ার মাঝে যহন বল আই যাইবোই, ফরিশ্রম গরি গরি আঁরা বুড়ো হালে হাম গরিত ন ফাইজ্জুম দে, লড়িত ন ফাইজ্জুম দে। ওই টাইমর মাঝে এই সন্তান ইবা আঁরার মা বাফর চিকিৎসা গরিবো, আঁরার সেবা গরিবো। আজিয়া অনে যহন মা বাফরে ধমক দি হতা হইবন, ইতারার মনান ছোড় অই যাগই। ও আল্লাহ, হড়ে যাইয়ুম দে, হন জাগাত যাইয়েরে বসবাস গইজ্জুম দে। আজিয়া অনেক ফ্যামিলি দেহা যায়, মুহাব্বতর মা বাফরে মারেদ্দে, ঘরত্তুন বাইর গরি দেদ্দে, বিচার আচার চলেদ্দে, মা বাফরে ভাত ন দের, গাড়ার দুয়ার গান্দি মাছ বেচে দে, হনোদিন আধা কেজি মাছ পর্যন্ত মা বাফরে কিনি ন দের। বড় গরি হও, নাউজুবিল্লাহ। ও কলিজার টুকরা সন্তান রে, আঁই মারে এন গরি জংলার ভিতরে রাখি যর গই দি। ও ফুত, তোঁয়ারে ফেডত লই শত শত রাইত ঘুম যাই ন ফারি দি। আজি আঁই মারে জঙ্গলর মাঝে ফেলি রাখি, তুই ঘরত যাইয়েরে আরামর বিছানার মাঝে ঘুম যাবি। আঁই মা তো ঘুম যাই ন ফাইজ্জুম, ও ফুত, তারফরও বদদোয়া ন দিয়ুম। আহা, মুহাব্বতর মা বাফ জংলার ভিতরে বই বই চোগর ফানি ছাড়ি দিয়েরে হাঁদের। এইদিকে ফুতে ফিছে ফিরি ন চাই, বিবির হতা রক্ষা গরিবার লাই। আঁর বিবি তো আঁর মারে বেশি বেশি হষ্ট দের। মারে জংলার ভিতরে রাখি বাড়ির দিকে চলি আইস্যি। এদিকে দেহা যাদ্দে রাত যখন গভীর অই গিয়ে, রাত 12টা, 1টা, 2টা বাইজ্জে। ফাআরর ভিতরত্তুন, জঙ্গলর ভিতরত্তুন বাঘ ভাল্লুক বাইর অইবা চতুর্দিকে এনে মহিলা ইবারে ঘিরি ফেলাইয়ে। শামির মা আছিল দে বড় নেককার মাইয়াফোয়া। কি মাইয়াফোয়া? বেশি নেককার মাইয়াফোয়া আছিল, বেশি পর্দানশীন ভালা মাইয়াফোয়া আছিল। চতুর্দিকে বাঘ ভাল্লুকে ঘিরি ফেলাইয়ে, ভয়ানক আওয়াজ বাইর অর। ইবাত্তুন ডরা গিয়ে। হঠাৎ গরি আঁর খোদা উগ্গা ফেরেশতা নাজিল গরি দিয়ে। ওই ফেরেশতা ইবা মহিলা ইবার পাশে থিয়াইয়েরে ফুছার লদ্দে, ও মহিলা, অনর আশেপাশে মাতেদ্দে এগুন কি? ও বাজান, আঁই তো চোগে ন দেখি, আঁই কেন গরি হইতাম? হদ্দে অনে চোগে ন দেখিলেও এক্কান কিয়াস গরি, চাপুস গরি, অনুমান গরি হন না, অনর আশেপাশে মাতেদ্দে এগুন কিসের আওয়াজ অইত ফারে? তহন মহিলা ইবার জুবানদি বাইর অইয়ে দে, ও বাজান, আঁত্তুন মনে লদ্দে, এগুন উট অইত ফারে, অথবা গরু অইত ফারে, অথবা ছাগল অইত ফারে। হদ্দে অনর জুবানদি যেগিন বাইর অইয়ে আঁর খোদা বিয়াগ্গিন বাস্তবায়ন গরি দেখাইবো। বড় গরি হন সুবহানাল্লাহ। এন হইয়েরে ফেরেশতা ইবা আল্লাহর দরবারর মাঝে চলি আইস্যে। এইদিকে রাইত যখন খতম অর, সন্তানত্তুন চোগর মাঝে ঘুম নাই। ইতারা মা-ঝি দুনোজন খুশি অইয়ে। মা হদ্দে, ঝি, ফরানর মাঝে ফানি আইস্যে। এতদিন ফইয্যন্ত ইবাল্লাই যা খরচ ফাতি যাইতো বিয়াগ্গিন আঁই ফাইয়ুম, ডাবল ডাবল ফাইয়ুম। খুশি অই গিয়ে, দুনোজন আনন্দিত অই। এইদিকে ফুতে ফজরর টাইমর মাঝে মাল্লাই তো সারা রাত হাঁন্দে দে, বালিশ ফইয্যন্ত পুড়ি গিয়ে গই। সকালে হানা খাই ন ফারে, আর মা হন অবস্থার মাঝে আছে হই ন ফারি। ইয়ান হইয়ে দে, ঘরত্তুন বাইর অই মারে যেডে রাখি আইস্যি, ওই জঙ্গলার দিকে রওয়ানা দি। যাইতে যাইতে জঙ্গলর ভিতরে যখন ঢুইক্কে, দেহা যাদ্দে মুহাব্বতর মা বই বইয়েরে জিকির গরের, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আরে, আরেক্কা মুহাব্বত লই হন না বা, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা ইলাহা, আরো জোরে লা ইলাহা। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। আমরা কোন পথে হব রওয়ানা, হায় হায় মদিনার রাস্তা চিনি না। মুর্শিদ জানে ঠিকানা, বলেন মুর্শিদ জানে ঠিকানা, আমরা যাব সোনার মদিনা, লা ইলাহা, মুহাব্বত, লা ইলাহা, জোরে জোরে লা, আরো জোরে লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মায়ে জিকির গরের, আল্লাহরে ডাকের। মহিলা ইবা আছিল দে নেককার, ইবা কি আছিল বাবা? বেশি ভালা মাইয়াফোয়া আছিল। জুবানর মাঝে আল্লাহর জিকির আছে। এইদিকে মার চতুর্পাশে দেহা যাদ্দে অনেক উট, গরু, ছাগল। ফোয়া আশ্চর্য গিয়ে, ও মা, অনরে হনো বাঘ ভাল্লুক হিংস্র প্রাণী হামলা ন গরে, আক্রমণ ন গরে? আঁর ফোয়া আইস্যো নাকি? ইয়ো মা আইস্যি দে। আঁর মারে জল্লাদর হাতত ন দিয়েরে জঙ্গলর মাঝে রাখি গিয়ি দি, বাঘ ভাল্লুকে হাই ফেলাইলে বউত ভালা অইবো এন হই। আমার ঘরত গেইলাম বই। কিন্তু ইতারা মা-ঝি দুনোজন খুশি অইয়্যে। আঁই ফুতর চোগর মাঝে ঘুম নাই। সূর্য যখন উদিত অইয়্যে, অ মা, অনরে চাইবার লাই জঙ্গলর মাঝে চলি আইস্যি দে। এন্ডিল্লা অবা অনেক ফুত আছে দে, ইদ্দে কোরবানি ফইয্যন্ত আলাদা ঘর বাঁধি ফেলাইয়্যে, হনোদিন বড় বাড়িত ন যার দে মা বাফরে চাইবার লাই, আছে না নাকি নাই? মুহাব্বতর মা বাফে হইত ন ফারে, এই ফোয়া ইবারে বিদেশর জমিনত ফাটাইয়্যি, লক্ষ লক্ষ টিয়া হামাইয়্যি, বাদি বাদি আইয়েরে বিয়া শাদি গরি ফেলাইয়্যি, মা বাফর খোঁজ খবর ন লই, বিদেশত্তুন যা টিয়া ফইসা বিয়াগিন শ্বশুর বাড়িত যাগই। কিন্তু ফোয়া ইবা এনে বিদেশত্তুন দেশত আইয়েরে হনোদিন মারে মা বুলি হই ন ডাকের, বাফরে বাফ বুলি হই ন ডাকের। বড় বাড়িত ন যার দে, মা বাফে ঈদর নামাজ ফড়ি ঘরর দুয়ার কান্দি বই থাইক্যে। আজি আঁর ফুত আইবো আঁর মা বাফরে চাইবার লাই। দুনিয়ার ফোয়া বিয়াগ্গুন আইস্যে, নিজে হষ্ট গরি ফেডত রাখি দুনিয়া দেহাইয়্যে দে, গার রক্ত ফানি গরি ফেলাইয়্যে দে ফালিবার লাই। এন্ডিল্লা সন্তান ইবা বাড়িত ন আইয়্যে মা বাফরে চাইবার লাই। বড় গরি হন নাউজুবিল্লাহ। অ মা, শান্তি ন ফাইবা। এতাল্লাই দুনিয়াত যদি শান্তি ফাইতে চঅ, মা বাফর ইজ্জত গরিবন, মা বাফর কদম ধরি থাকিবন। অ মা, আঁই টাইম বাজারর মাঝে মাহফিলত গেইলাম দে, এডে হুজুর তারা হইয়্যে দে, কোরআন হাদিস ফড়ি ফড়িয়েরে, মা বাফ অইয়্যে দে বড় নিয়ামত, বড় সম্পদ। ইকিনার মাথার মাঝে হাত্তান দিয়েরে দোয়া গরি দঅন চাই। আঁই ফানর বরজ গরিবার লাই যাইর গই, আঁই লবণর মারত যাইর গই, আঁই গাড়ি লইয়েরে রোডত যাইয়ুম। অফিস গরন ফরিবো, দোকান গরন ফরিবো, ব্যবসা গরন ফরিবো। অনরা মা বাফ দুনোজনে কিনি দোয়া গরি দঅ। অ ভাই, গ্যারান্টি আছে, আজিয়াত্তুন মা বাফরে মাতাইয়েরে, মা বাফরত্তুন দোয়া লই ঘরত্তুন বাইরিবন দে, আল্লায় অনর শুভ হামিয়ানর মাঝে আরো বেশি কল্যাণ দান গরিবো, অনর পায়ে পায়ে কদমে কদমে বরকত দিবো। বড় গরি হঅ, সুবহানাল্লাহ। মুহাব্বতর মা জানরে হঅর দে মা, অনেক উট, গরু, ছাগল দেহা যার। অ ফুত, ইন হত্তুন আইলো আঁই তো হই ন ফারি। হ্যাঁ, তুঁই তো আঁরে রাখিয়েরে গেইয়ো গই। রাইত যখন গভীর অইয়্যে, এনে জংলার ভিতরত্তুন কিছু প্রাণী বাইর অইয়্যে দে, ভয়ঙ্কর আওয়াজ। আঁই একটু গরিয়েরে ভীতি সম্পন্ন অইলাম। হঠাৎ গরি আঁরে হন উগ্গো ডাক মারি হদ্দে, ও মহিলা, অনর আশেপাশে মাতের দে গুন কি? অ বা, আঁই তো চোগে ন দেহি, আঁই কেন গরিয়েরে হইতাম? ও ছেলে, তখন আঁত্তুন ফুছার লদ্দে, চোগে ন দেখিলেও ইক্কিনি কিয়াস গরি হন না, কিসের আওয়াজর মতো লাগের? তখন আঁই হইয়ি দি, উডর মতো, গরুর মতো, ছাগলর মতো লাগের। ইবা আঁরে জোয়াব দিয়ে দে, অনর জুবানদি যেগিন বাইরি, আল্লায় বাস্তবায়ন গরি জগতরে দেহাইবো। এই হতান হইয়েরে ইবা অদৃশ্য গিয়ই। অ ফুত, হয়তো আল্লার পক্ষত্তুন হন ফেরেশতা, হন নিয়ামত আল্লায় আঁরে দান গইজ্জে দে। অ মা, আইয়ন চাই, জংলার ভিতরে ন রাইক্কো, আঁর মারে ঘরত লই যাইয়ুম গই দে। এনে মারে হাঁদর উঅর লই, উট, গরু, ছাগল বিয়াগ্গিন সাথে লইয়েরে বাড়িত চলি আইয়ের। মা-ঝি দুনোজন আনন্দিত অই, এনে গাডার গান্দি দেহা যাদ্দে, সন্তানে মারে হাঁদত লই যখন ঘরর ভিতরে ঢুকের, ও বউ, ইবারে হডে রাইক্কিলা? আঁরারে হইলা দে জংলার ভিতরে রাইক্কো। ইয়া তো ইবারে বাঘ ভাল্লুকে হাই ন ফেলায়। জীবিত আছে, পাশাপাশি আরো উট, গরু, ছাগল দেহা যার। ও স্বামী রে, তোঁয়ার মারে হন জাগার মাঝে রাইক্কিলা দে? তোঁয়ার মা তো সহি সালামত আছে। উট, গরু, ছাগল ইন হডে ফাইয়্যো দে? স্বামীয়ে হদ্দে, ও বিবি, বেশি হতা ন হইয়্যো, বেশি হতা ন হইয়্যো। আঁর মারে দুনিয়ার যে হনো জাগাত যদি রাখি দিয়ই, আল্লাহ যেহেতু আঁর মার উঅর রাজি আছে, দুনিয়ার হনো বাঘ ভাল্লুক পর্যন্ত আঁর মারে হামলা ন গরিবো। আঁর মা ইবে আল্লাহর ওলিয়া, এতাল্লাই আঁর মারে আঁর খোদা হেফাজত গইজ্জে দে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম। সালাতুন ইয়া। এই নবীর মহব্বতত থাইবান দে অবা। নবীর মাহফিল দেখিলে আঁরাত্তু মহব্বত লাগে নাকি ন লাগে? সুন্দর লাভ অইবো তো। এতে রাস্তা দি আঁডি যার গই দে। হদ্দে বা, এনে দুইজন, ফাঁচজন, চাইরজন, 10 জন আঁডি যার গই। হদ্দে ইয়ান চেয়ারম্যানর বাড়ি। এন হইলে মতর হল্লা টানি চেয়ারম্যানর বাড়ি দিক্কা চার নাকি ন চায়? আর হদ্দুর গিয়ে হদ্দে এমপি সাবর বাড়ি। এন হইলে দিক্কা চার। হদ্দে টাইম বাজার ইয়ান অমুকর মার্কেট। এন হইলে হল্লা টানি চায়। ও নবীর আশেক অল, আজিয়া এন গরি রাস্তা দি আঁডি যর গই দে। নবীর মাহফিল ন না, অবা নবীর মাহফিল বলে এক্কা হল্লা টানি চাইয়ে না, নবীর মাহফিলত বইয়ে না? চেয়ারম্যানর ঘরর ইক্কা চাইত ফাইল্লা, এমপি সাবর মার্কেটর ইক্কা চাইত ফাইল্লা, অমুক অমুক দামি দামি মানুষ অলর ব্যবসা প্রতিষ্ঠানর ইক্কা তুঁই হল্লা টানি চাইয়ো। আর মদিনার রসুলর মাহফিল চলের দে, নবীর মাহফিলর ইক্কা কেনে তুঁই ন চাইলা? এতল্লা আশেক রসুল হঅ ইবা, যিবা নবীর মাহফিলর কদর গরিবো, ইজ্জত গরিবো, নবীর মাহফিলত আইয়েরে বই যাইবো গই, আঁর নবীর উপর দরুদ শরীফ পাঠ গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক অবা? এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। ঠিক না বেঠিক? এই পৃথিবী সুন্দর হলো নবীর আদর্শে, অন্যায় যত ধ্বংস হলো নবীর পরশে। সেই নবীজির রওজা দেখবে, সেই নবীজির রওজা দেখবে গেলে মদিনা, মদিনা, আমার প্রিয় মদিনা, মদিনা, আমার জানের মদিনা। সে মদিনায় শুয়ে আছেন, সে মদিনায় শুয়ে আছেন নবী মুস্তাফা, মদিনা, আমার প্রিয় মদিনা, মদিনা, আমার জানের মদিনা। সালাতুন ইয়া। হদ্দে আঁর মা একজন আল্লাহর ওলিয়া, আল্লাহ আঁর মারে কবুল গইজ্জে দে। তইলে ওলিয়া অলরে জংলার বাঘ ভাল্লুক ফইজ্জন্ত চিনে নাকি ন চিনে? চিনে ন বা? নবীর গোলাম পরিচয় দেন যখন সফিনা, নবীর গোলাম পরিচয় দেন যখন সফিনা, বনের সিংহ পথে কালো নেই কোনো ভাবনা, বনের সিংহ পথে কালো নেই কোনো ভাবনা। ইহ পর জগৎ যাহার জন্য বিজয় হয়, ইহ পর জগৎ যাহার জন্য বিজয় হয়, প্রিয় নবীর গোলাম ছাড়া অন্য কিছুই নয়।